މައިކްރޯސޮފްޓް ވޯޑުގަ ލިޔެލާހާ ފަސޭހައިން ކޮރަލް ޑްރޯގަ ތާނަ ލިޔެލަން ބޭނުންވޭތަ؟ މި އެޕިސޯޑު ބަލާލަން. Tech Knowledge. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މުޅިން އާ ޓިއުޓޯރިއަލްއަކަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. މިއަދުގެ ޓިއުޓޯރިއަލް ހާއްސަކޮށްލެވިފަ މިވަނީ ކޮރަލް ޑްރޯގަ ތާނައިން ލިޔެލަން. ކޮރަލް ޑްރޯގަ ތާނައިން ލިޔެލަން ބަލާލާއިރު، ކޮރަލް ޑްރޯގަ ތާނައިން ލިޔުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. ކޮންމެ ފަހަރަކު އަކުރެއް ލިޔެފަ، ސައިޑް ބަޓަނަކަށް ފިތާލާ، އަނެއްކާވެސް އަކުރެއް ލިޔެފަ، އެކަހަލަ ގޮތަކަށް ތާނަ ލިޔަން މި ޖެހެނީ ކޮރަލް ޑްރޯގަ. މިއަދުގެ މި އެޕިސޯޑުގަ މި ގެނެސްދެނީ މައިކްރޯސޮފްޓް ވޯޑުގަ އެ ލިޔެލާހާ ފަސޭހައިން ކޮރަލް ޑްރޯގަ ލިޔެލެވޭނެ ގޮތެއް ބޭފުޅުންނަށް ކިޔާދޭން ވެގެން. ފުރަތަމަ ކަމަކަށް ކޮރަލް ޑްރޯ އަޅުގަނޑު ހުޅުވާލާނަން. ކޮރަލް ޑްރޯ ހުޅުވާލާއިރުގަ މި ސިސްޓަމްގެ މިއިނީ ކޮރަލް X18 ނޫނީ 2018. ދެން ދައްކާލަދޭނަން ނިއު ޑޮކިއުމެންޓެއް އަޅުގަނޑު ހުޅުވާލަން. ފުރަތަމަ ކަމަކަށް ނިއު ޑޮކިއުމެންޓް. A4 ޕޭޕަރެއްގަ މި ހަދާލަނީ ހަމަ A4. ހުޅުވާލާފަ ހިނގާ ތާނަ ލިޔެލަން. ފާހަގަކުރެވޭނެ، މިވަގުތު އަޅުގަނޑުގެ ސިސްޓަމަކު ނެތް އިތުރު ލެންގުއޭޖެއް އެޑުކޮށްފަ، ހަމައެކަނި އިންގްލިޝް އެކަނި މިއިނީ. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ދިވެހި ލެންގުއޭޖް އެޑުކޮށްލާނަން. ދިވެހި ލެންގުއޭޖް އެޑުކޮށްލަން މީތި މިނިމައިޒް ކޮށްލާ އަޅުގަނޑު ދާނަން ސްޓާޓް މެނޫއަށް ގޮއްސަ ޖަހާލާނަން ލެންގުއޭޖް. ލެންގުއޭޖް ސެޓިން ހުޅުވާލެވުނީމަ ލެންގުއޭޖް ސެޓިންގ މިތަނުން އަޅުގަނޑު އެޑުކޮށްލާނަން ލެންގުއޭޖް. އެޑުކޮށްލާއިރު މިތަނުން ނަގާނަން ދިވެހި. ދިވެހި އިންނާނީ، ދިވެހި ބަސް، ދިވެހި ބަހުން ލިޔެލާފަ އިންނާނީ. ތާނަ މިއިނީ ދިވެހި ބަސް. ނެކްސްޓް. ދެން އިންސްޓޯލް ވެލާނެ. އިންސްޓޯލް ކްލިކް ކޮށްލީމަ ދިވެހި ބަސް މީނަ މިހާރު އިންސްޓޯލް ކޮށްލީ. ދެން އަޅުގަނޑު އަނެއްކާވެސް ކޮރަލް ޑްރޯގަ އަޅުގަނޑު މަސައްކަތް ކޮށްލާނަން ތާނައިން ލިޔެލަން. އެހެންވީމަ އާ ޓެކްސްޓް ބޮކްސެއް ހަދާލާފަ ނަގާނަން އާންމުކޮށް މި ނަގާ ފަރުމާ ފޮންޓެއް. ފަރުމާ. ފަރުމާ، ފަރުމާ، ފަރުމާ ފޮންޓު މި ނަގާލީ. ނަގާލާ ތާނައިން ލިޔެލާއިރުގަ ލެންގުއޭޖް މިތަނުން ބަދަލުކޮށްލާނަން ދިވެއްސަށް. ބަދަލުކޮށްލާފަ އަޅުގަނޑު ލިޔެލާނަން. އޯކޭ، ތާނައިން ލިޔެލަން މިހާރު މަސައްކަތް މި ކޮށްލަނީ ހަމަ އާ ބޮކްސެއްގަ ލިޔެލާނަން. ފާހަގަކުރެވޭނެ އިތުރު ގޮތަކަށް އަކުރަކަށް ނުފިތާ، ސައިޑް ބަޓަނަކަށް ފިތާ ނުލާ ލިޔެލީމަ މިހާރު އަޅުގަނޑު ނަން މި އިންނަނީ މިގޮތަށް ލިޔެފަ. މާނައަކީ އަކުރުތައް މިހިރީ އެއްކޮށް އެއްކޮށް. ދެން މީތި ރަނގަޅަށް ލިޔާ ކަމުގަ ވަންޏާ އަޅުގަނޑު ލިޔަން ޖެހެނީ ސީނުގަ އޮފިލި ޖަހާފަ އަނެއްކާވެސް ދެ ފަހަރަށް ފިތާލާ މީމު ލިޔެފަ، ސުކުން ޖަހާފަ، އަލިފު ލިޔެފަ. މިގޮތަށް ލިޔެގެން ނޫނީ ކަމެއް ރަނގަޅަކަށް ނުވެ ލިޔެވޭ. ދެން އަދި ފާހަގަކޮށްލެވޭނެ ރައިޓް ސައިޑް އަޅުގަނޑު މީނީ އޮބްޖެކްޓް ޕްރޮޕަޓީ ނަގާފަ އަޅުގަނޑު މިތަނުން ނަގާލާނަން ޓޫ ޓެކްސްޓަށް ގޮއްސަ ޓެކްސްޓް ޕްރޮޕަޓީސް، ޓެކްސްޓް ޕްރޮޕަޓީސް މީނީ ރައިޓް ސައިޑުގަ. ޓެކްސްޓް ޕްރޮޕަޓީސް ނަގާފަ އިންނަ ޕެރެގްރާފްގަ ފާހަގަކުރެވޭނެ މިތަނަކުން އަޅުގަނޑުމެންނަކަށް އެއްވެސް ވަރަކަށް މި ރައިޓް ޓު ލެފްޓަށް ބަދަލު ކުރެވޭނެ އޮޕްޝަނެއް ނީދެ ފެންނާކަށް. އިނގޭތަ؟ ރައިޓް ޓު ލެފްޓަށް ބަދަލު ކުރަން އޮޕްޝަން އެވޭލަބަލް ވާނެ ގޮތެއް އަޅުގަނޑު ކިޔާދޭނަން. މީގަ މި ކޮށްލަން ޖެހޭ ވަރަށް ކުޑަކުޑަ ކަމެއް. ވަރަށް ކުޑަކުޑަ ކަމެއް އަޅުގަނޑު ދަންނަވަނީ އިތުރު ލެންގުއޭޖެއް އެޑު ކޮށްލަން މި ޖެހެނީ. އެހެންވީމަ އެކަހަލަ ލެންގުއޭޖަކަށް އަޅުގަނޑު މީގަ މި އެޑު ކުރަނީ އަރަބި ލެންގުއޭޖް. އެހެންވީމަ އަރަބި ލެންގުއޭޖް ފުރަތަމަ އެޑު ކޮށްލަން ހިނގާ. އެހެންވީމަ އަރަބި ލެންގުއޭޖް އެޑު ކޮށްލަން ހަމަ މި ލެންގުއޭޖް ބާގެ މީނަ ދިވެހި މިތަނަށް ފިތާލާ އެޑް ލެންގުއޭޖް ޕްރިފަރެންސް އަށް ގޮސް އެތަނުން އަޅުގަނޑު އިތުރު ލެންގުއޭޖެއް އެޑު ކޮށްލާނެ. އެ ގޮތުން ނަގާނީ އަރަބިކް ސައުދީ އަރަބިއާ މި ލެންގުއޭޖް. މި ގޮތަށް ބައިންދާ އިންސްޓޯލް ކްލިކް ކޮށްލާނެ. ކްލިކް ކޮށްލީމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް ނަގާނެ އިންސްޓޯލް ވެލަން. އެއީ ބައި ޕެކްތައް ޑައުންލޯޑް ވެލާފަ އިންސްޓޯލް ވާނެ. މީތި އިންސްޓޯލް ވާން ބައިންދާފަ. މިހާރު އަޅުގަނޑުގެ ލެންގުއޭޖްތައް އެވޭލަބަލް ވާނެ. ހަމަ ދެން ކޮރަލް އަޅުގަނޑު ހުޅުވާލާނެ. އަސްލު މި އަރަބި ލެންގުއޭޖް އެޑު ކުރީމަ މީގަ މި ލިބޭ އެޑްވާންޓޭޖަކީ އަރަބި ލެންގުއޭޖުގަ ކީ ރައިޓް ޓު ލެފްޓް ކޮށްލިޔާ ލެންގުއޭޖެއް. އެ ލެންގުއޭޖުގެ ސަބަބުން ދިވެހި ލެންގުއޭޖުގެ ރައިޓް ޓު ލެފްޓް އެނޭބަލް ކުރަން އެބަ ޗާންސް ލިބޭ އަރަބި ލެންގުއޭޖް އެޑުކޮށްފައި އިނީމަ ސިސްޓަމަށް. އެ ހަމައެކަނި މީގަ އަރަބި ލެންގުއޭޖް އަޅުގަނޑު އެޑު ކުރި ސަބަބަކީ. އެހެންވީމަ މިހާރު ބޭފުޅުން ފާހަގަ ކުރެވޭނެ ޓެކްސްޓް ޕްރޮޕަޓީސްގަ މިހާރު ޕެރެގްރާފް ބައިގަ އެބައިން ރައިޓް ޓު ލެފްޓް އޮޕްޝަން ލިބިފަ. އެހެންވީމަ ދެން އަޅުގަނޑު މިސާލަކަށް ޓެކްސްޓް ލިޔަން ސެލެކްޓް ކޮށްލާފަ، މިތަނުން ފޮންޓު ބަދަލު ކޮށްލާން ފަރުމާ އަނެއްކާވެސް ބަދަލު ކޮށްލާ. މިހާރު އަޅުގަނޑު މިތަން ރައިޓް ޓު ލެފްޓަށް ބަދަލު ކޮށްފަ، ދެން ދިވެހިން ލިޔާ ކަމުގަ ވަންޏާ މިސާލަކަށް އަޙްމަދު ސަމީރު. ފާހަގަކުރެވޭނެ މިހާރު އަޅުގަނޑު ހަމަ ތާނަ މައިކްރޯސޮފްޓް ވޯޑުގަ ލިޔާހާ ފަސޭހައިން މީގަ އެބަ ލިޔެލެވޭ. ދެން ސުވާލަކީ ފޯމެޓަށް ބަދަލެއް އާދޭތޯ ސޭވްކޮށް ކްލޯޒްކޮށް މިކަންކަން ކުރީމަ. ހިނގާ ބަލާލަމާ ސޭވް ކޮށްލާފަ އަލުން އަނެއްކާ ކްލޯޒްކޮށްފަ ހުޅުވީމަ ފޯމެޓެއް ވެސް ބަދަލެއް އާދޭތޯ. އެހެންވީމަ ޑެސްކްޓޮޕަށް އަޅުގަނޑު ސޭވް ކޮށްލާނަން. ހަމައެކަނި ނަމަކަށް މި ޖަހަނީ ދިވެހި. ސޭވް ކޮށްލާފަ، ކްލޯޒް ކޮށްލާފަ، އަލުން އަނެއްކާވެސް ހަމަ އެ ފައިލް މި ހުޅުވާލަނީ. ފާހަގަކުރާނެ އެ ފައިލް އަލުން ހުޅުވާލީމަ މި ދިމާވާ މައްސަލައަކީ. ލިޔެ ނިންމާފަ، ސޭވް ކޮށްފަ، އަލުން އަނެއްކާ ހުޅުވީމަ، އަކުރުތަކުގެ ކޮޅު ނޫނީ އެތުރިފަ ހުންނަ، އެތުރުން އެއްކޮޅުގަ ހުންނަ އަކުރުތައް އަނެއްކޮޅަށް ބަދަލުވެފަ މި ހުންނަނީ. އެހެންވީމަ އެއީ މި ހަމައެކަނި ދިމާވާ މައްސަލައަކީ. އެކަމަކު މިކަން ވެސް ހައްލުކޮށްލެވޭ ހަމަ ވަރަށް ސިމްޕަލް ގޮތަކަށް. އެކަމަކު މި ބޮޑެތި ޑޮކިއުމެންޓް ވެއްޖެ ތަންކޮޅެއް އުނދަގޫވެދާނެ. އެހެން ނޫންނަމަ ވަރަށް ފަސޭހަވާނެ. ހަމައެކަނި ކޮށްލަން މިޖެހޭ ކަމަކީ ޓެކްސްޓަށް އަލުން އަނެއްކާ ކްލިކް ކޮށްލާފަ މިތަނުން ރައިޓް ޓު ލެފްޓް އެއްފަހަރު ކްލިކް ކޮށްލާ ރައިޓް ޓު ލެފްޓް، ލެފްޓް ޓު ރައިޓަށް ބަދަލުކޮށްލާ، ރައިޓް ޓު ލެފްޓަށް ބަދަލުކޮށްލާ، އަލުން އަނެއްކާވެސް މުޅި ޓެކްސްޓް އެއްކޮށް ހަމަ ތާނައިން ލިޔެފަ އިންނަ ގޮތަށް ބަދަލުވޭ. ދެން ކޮންމެ ފަހަރަކު މިގޮތަށް ބަދަލު ކުރަންވީމަސް ބައެއް ފަހަރަށް މިތަނަށް ސެންޑުކޮށް، ޕްރިންޓުކޮށް މިކަހަލަ ކަންތައް ކުރަން ބަލާއިރު އުނދަގޫވޭ. އެކަމަކު އެޑިޓް ކުރެވޭ ގޮތަށް ޓެކްސްޓެއް ބައިންދާ ކަމުގަ ވަންޏާމު، މި ޓެކްސްޓް މި ގޮތަށް ލިޔެފަ ސޭވްކޮށްފަ ބައިންދަން ޖެހެނީ ފަހުން ހަމަ ޖެހޭނީ ރައިޓް ޓު ލެފްޓަށް ބަދަލު ކުރަން ހުޅުވާފަވެސް. ދެން މީތި ފިކްސް ކުރާ ކަމުގަ ވަންޏާ ހަމައެކަނި ތިބޭފުޅުން ކޮށްލަން މިޖެހޭ ކަމަކީ މިގޮތަށް ބަދަލު ކޮށްލާފަ، ބައިންދާފަ، އެއަށް ފަހުގަ ރައިޓް ކްލިކް ކޮށްލާފަ، ކޮންވާޓް ކަރވްސް ހަދާލަން ޖެހޭ. ކަރވަށް ކޮންވާޓް ކޮށްލީމަ މިވާގޮތަކީ މިހާރު މި ޓެކްސްޓް އެޑިޓެއް ނުމެ ކުރެވޭނެ. މީތި ހަމައެކަނި ކޮރަލްގަ އެޑިޓް ނުކުރެވޭ ކަހަލަ ގްރެފިކްސްއަކަށް ބަދަލުވެފަ މިހާރު މީނީ. މިހާރު މީނީކީ ޓެކްސްޓެއްގެ ގޮތުގައެއް ނޫން. އިނގޭތަ؟ އެހެން ދެން ވާގޮތަކީ ދެން ސޭވް ކޮށްފަ ދެން ދިޔަސް މި އަކުރެއް ބަދަލު ކޮށްލާ ކަމުގަ ވަންޏަކާއެއް ބޭނުމެއް ނުކުރެވޭނެ މި ފޯމެޓުގަ ދެން ހުރިއްޖެ ކަމުގަ ވަންޏާ. އެއީ މީން އެއްވެސް އަކުރެއް އަލުން އަނެއްކާވެސް އެޑިޓެއް ނުމެ ކުރެވޭނެ، ޑިލީޓް ކޮށްލާފަ ކުރިން މި ލިޔެލި ގޮތަކަށް ލިޔެއެއް ނުމެ ކުރެވޭނެ. އެކަމަކުވެސް ކޮރަލްގަ ތާނަ މިގޮތަށް ލިޔެލަން ފަސޭހަވީމަ، މިހާރު އަކުރުތަކާ އެއްޗެހި، ބެނާ އެއްޗެހި ހަދާލާއިރުވެސް އަކުރުތައް ތައްޔާރުކޮށް ނިންމާ ކޮންވާޓް ކޮށްލާ ދެން އެ ބޭނުންވާ ތަނަކަށް ފޮނުވާލީމަ، އަޅުގަނޑުމެންނަށް މި ޓެކްސްޓް ލިޔުމުގެ ދިމާވާ އުނދަގޫ ވަރަށް ބޮޑަށް ކުޑަވެގެން އެބަދޭ. ކޮރަލްގަ މައިކްރޯސޮފްޓް ވޯޑުގަ ލިޔެލާ ގޮތަށް ކޮރަލްގަ ލިޔެލަން، ތާނައިން ލިޔެލަން ބޭނުން ކަމުގަ ވަންޏާމު ކޮށްލަން މިޖެހޭ ކަމަކީ، ދިވެހި ލެންގުއޭޖް އެޑުކޮށްލުމަށް ފަހުގަ، ދެން އެޑުކޮށްލަންވީ އަރަބި ލެންގުއޭޖް. އެޑުކޮށްލީމަ، ޓެކްސްޓް ޕްރޮޕަޓީސް ތެރޭގަ ފެންނާނެ ރައިޓް ޓު ލެފްޓް އޮޕްޝަން. އެ އޮޕްޝަން ބޭނުންކޮށްގެން މައިކްރޯސޮފްޓް ވޯޑުގަ ލިޔާ ފަސޭހައިން ކޮރަލްގަވެސް ތިހެން ލިޔެވޭނެ. މިއަދުގެ ޓިއުޓޯރިއަލްގަ ތިބޭފުޅުންނަށް ބޭނުންތެރި މައުލޫމާތެއް އަޅުގަނޑަށް ގެނެސްދެވުނު ކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ މި ޗެނަލްއަށް ޓެކްނޮލޮޖީއަށް ސަބްސްކްރައިބް ކޮށްދެއްވާ. އަދި ލައިކެއް ދެއްވާ. އަދި އިތުރު ސުވާލެއް އޮތްކަމުގަ ވަންޏާ ތިރީގަ ކޮމެންޓް ވެސް ކުރައްވާ. އިތުރު ޓިއުޓޯރިއަލްތަކާއެކު އަދިވެސް ބައްދަލުކޮށްލާނަން. ބާއްޖަވެރި ދުވަސްތަކެއް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.